హాయ్ ఎవ్రీవన్, దిస్ ఈజ్ సింధు. ఈరోజు రెసిపీ వచ్చేసి మా ఇంట్లో అందరికీ ఫేవరెట్ అయిన చికెన్ ఫ్రై. చాలా టేస్టీగా ఉంటుంది, రెస్టారెంట్ కంటే బాగుంటుంది. ఈ ఒక్క చికెన్ ఫ్రైతోనే మొత్తం అన్నం తినేస్తారు. మన ఛానల్ని కొత్తగా చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. దీనికోసం 1 kg చికెన్ తీసుకొని సాల్ట్, కారం, అల్లం వెల్లుల్లి, పసుపు, నిమ్మచెక్క, పెరుగు యాడ్ చేసేసుకోండి. ఇప్పుడు ఒక మందపాటి బాండి పెట్టేసుకొని ఆయిల్ వేసుకొని స్పైసెస్ యాడ్ చేసి 2 పెద్ద ఉల్లిపాయలు సన్నగా కట్ చేసి వేసుకోండి. ఇది ఫ్రై అయ్యాక చికెన్ యాడ్ చేయండి. నేను 1 kg చికెన్ తీసుకున్నాను. 1 kg చికెన్కి 2 టేబుల్ స్పూన్స్ రాక్ సాల్ట్, 2 టేబుల్ స్పూన్స్ కారం, 2 టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్, పసుపు, నిమ్మచెక్క, 2 టేబుల్ స్పూన్స్ పెరుగు యాడ్ చేయండి. చికెన్లో వచ్చే వాటర్ అంతా ఇంకిపోయే వరకు కుక్ చేసుకోండి. ఇలా ఆయిల్ పైకి వచ్చాక గుప్పెడని జీడిపప్పులు, మసాలా పౌడర్ యాడ్ చేయండి. ఈ మసాలా పౌడర్ నేను అన్ని కర్రీస్లో వేస్తాను. మన ఛానల్లో ఒకసారి చెక్ చేయండి, చాలా టేస్టీగా ఉంటుంది. ఈ పౌడర్ వల్లే ఎక్స్ట్రా టేస్ట్ వస్తుంది కర్రీకి. ఫైనల్గా కొత్తిమీర యాడ్ చేసుకొని 2 minutes ఉంచేసుకుంటే చికెన్ ఫ్రై రెడీ అయిపోయింది. మీకు నచ్చితే లైక్ చేయండి, మా ఛానల్కి సబ్స్క్రైబ్ చేయండి.